హాయ్ అండి అందరికీ. పిల్లలకి కోల్డ్ కాఫ్తో ఇప్పుడు వైరల్ ఫీవర్స్ బాగా ఉన్నాయి కదా, దానికోసం నేను ఒక చిన్న చిట్కా చెప్తాను. 2 తమలపాకులు తీసుకోండి. 2 తమలపాకులు తీసుకొని వాటికి విక్స్ అప్లై చేయండి. విక్స్ అప్లై చేసేసి స్టవ్ వెలిగించేసి కొద్దిగా హీట్ చేయండి. హీట్ చేసిన తర్వాత అంటే మనకు తెలిసిపోతుంది, లైట్గా హీట్ చేయాలి. హీట్ చేసిన తర్వాత ఆ 2 తమలపాకులను తీసుకొని ఇంకా మన పిల్లలకి ఫ్రంట్ సైడ్, చెస్ట్కి, బ్యాక్ సైడ్ పడుకునేటప్పుడు తలపైన కూడా పెట్టి పడుకోబెట్టచ్చు. ఫ్రంట్ బ్యాక్ పెట్టి ఒక్క 2 డేస్ చేశారనుకోండి, వితౌట్ సిరప్ కోల్డ్ కాఫ్ మొత్తం తగ్గిపోతుంది. ఇంకా ఇప్పుడు సిరప్స్ కూడా వాడొద్దని చెప్తున్నారు కదా, ఇది ఒక్కసారి ట్రై చేసి చూడండి, ఖచ్చితంగా రిజల్ట్ ఉంటుంది. సబ్స్క్రైబ్ చేసుకోండి.